దేవ్యాం సకల భయార కుర్వందే మంగళం శ్రీరామ పురుషో తమ నరహరి నారాయణ రక్షక శ్రీనాథ కరుణాయ లోకేశ్వర మాధవ కంసారి జగత్ప్రాణదేవ కేశవ గోపీనాథ రక్షణ కరౌ కుర్వందే మంగళం। నాగరుద్ర స్ఫుటి స్ఫుటినందాయ కుమారి నవాభిదాయేరం అభిధానాయ ఆటడుందు ఓ అవిఘ్నాయనం భవజ ఓం ఓం దీపధారాయ నమః। ఆసనం స్వాహ పాదాసనాయ స్వాహ గంధపుష్పాయ హేనం ఇదందాయ హేనం స్వాహ పుష్పాంగాయ హేనం ధ్రువదివాతే స్వాహ పవనాయ హేనం। ଘଣ୍ଟିଟା ନିଅନ୍ତି। ମା ଘଣ୍ଟିଟା ଆଣନ୍ତି। ମୁଁ ଆଣିଦେଉଛି। ମନେ ଘଣ୍ଟି ରାମନାୟ ନମଃ ରାମାୟ ହେ ପକେଇ ଦିଅ। ସନ୍ନାହିରାୟ ନମଃ ଅଗ୍ନି ପ୍ରଜ୍ୱଳିତ ବନ୍ଦେ ଯାବଦେବ ଉଦାସନಂ ସୁବର୍ଣ୍ଣମନ୍ମୋଳಂ ଧାତାର ବିଶ୍ୱାତ୍ମକ ଅଗ୍ନିସନ୍ନିଧାନः ପ୍ରତ୍ୟାହୃതാദേരം పరివాదాయేన అవిఘే అమావిదः బ్రహ్మణాదేవం సావయామి నీతవానాం కర్జో కర్జో బ్రహ్మాభిదాయనం అవిఘే ఉత్తాధా। బ్రహ్మాభిదాయనం ఉత్తాధాయ నమః। సూర్యనామదే మహాదేవ జ్యోతిరీపం లోకదాయ అవిశ్వమృతజనాథం సంతుష్టమృతామక దివ్యప్రముఖ దిగుడు అయమారంభకర్మం హరి ఓం అయమారంభాయ శుభాయ సంభవతు అయమారంభాయ శుభాయ సంభవతు అయమారంభాయ శుభాయ సంభవతు। దక్కి యాతరే ఆదర్శో సర్వమంగళ మంగళే శుభాయ భవతు అయమారంభకర్మం శుభాయ సో భవతు అయమారంభకర్మం శుభాయ సోం భవతు శివే సర్వార్థ సాధకే శరణ్యే త్ర్యంబకే గౌరీ నారాయణే నమస్తే। ఓం భూరాశి భూమిరాశ ద్వితిరాశి విశ్వధాయ విశ్వాస धरित्री तथः पृथिवी माहिषि ध्यानमसि धीनुहि देवानां धीनुहि धीनुहि वा अग्निमति।